వస్తున్నదట అగ్గి బాధ నిన్నక్కడే రథాన్ని కట్టుకొని వస్తా ఊళ్ళ పిల్లని ఊళ్ళ బియ్యం ఇయ్యరాదురా నరుడా ఇయ్యరాదురా అల్లుడికి అప్పించి అడగరాదురా నరుడా అడగరాదురా ఊళ్ళ పిల్లను ఇయ్యరాదురా నరుడా ఇయ్యరాదురా అల్లుడికి అప్పించి అడగరాదురా నరుడా అడగరాదురా చెట్టు పెట్టరాదురా నరుడా పెట్టరాదురా పాత పిడిగా తొవ్వలోన కన్నరాదురా నరుడా కన్నరాదురా పాకురు మాట నిలరా నిలవరాదురా నరుడా నిలవరాదురా పాతబాయి తొక్కియుడరాదు నరుడా తొక్కియుడరాదు నమో నారాయణ నారదుడు వచ్చినాడు దేవుడెవరు నాయన అంటే నా పేరు వాకి బాటు నాయన గుండవుల పడ్డ బయటికి నాకు వస్తలేదంటే నారదుడు నా మధ్యన ఏకాలు పురోహిస్తున్నాడు ఏమరా నారదా నక్క మీద రథాన్ని కట్టుకొని తీసుకుపోతావా ఏ కార్యపుల్ల ఇచ్చినప్పుడు నారదుని లోపల కల్లా గుంజిండు రామో రామా పడుతుంది అగ్గి గుండవులకి ఉడుకుతుంటే పాకుడు బండ వేస్తే పాకుడు బండ వీటిని దారి పడ్డప్పుడు నోటున్న దంతములు ఉసిపోతున్నాయట అయ్యా కైలాసపై వరకు తండ్రి శంకరుడు 5 ఏళ్ళ ఇష్టముని ఇస్తే చూపినప్పుడు నోటున్న పనులున్నాయి ఎవరు కాదయ్యా నీ కొడుకు మల్లయ్యా ఆడపిల్ల కోపం ఉన్నప్పుడు మగవాడు పోతే చల్ల పడుతుందంట మగవాడు ఉన్నప్పుడు ఆడపిల్ల పోతే చల్ల పడుతుందట అమ్మవారు పార్వతమ్మ చల్లబాడ వేసుకొని అన్ని ఉండవ కాడికి వచ్చినది చల్లబాడ వేసి చల్లసలని వాడవు రాజమల్లయ్యో చల్లని వాడవు మైలాడ చల్లని వెలుపుల సన్న వల్లన్న లింగవైరు మైలారుడా లింగవైరు వచ్చి రాజు వలన్న నిన్నే గుంతురు మైలారుగా రంగవైరు వచ్చి రాజు వలన్న జగవేరు గుంతురు మైలారుడా ఎల్లవారు దేవుడు ఏ బాలవల్లు గొల్లవాడలు మైలారుడా అమ్మవారు పార్వతమ్మ చల్ల బాణవులు చేయబెట్టినప్పుడు దొరికిండు మల్లయ్య మల్లయ్య నిజ రూపం ఎత్తు అన్నప్పుడు నిజ రూపం ఎత్తిండు మల్లయ్య కొడుక మల్లయ్య నీకేమి కష్టం వచ్చేరా తల్లి మీద పడ్డడమ్మ మల్లయ్యో ఓయమ్మ పార్వతమ్మ పర్వతి నేను ఏ మాట చెప్పవాలి పార్వతమ్మ నువ్వు ఏ పూజ చేసి నన్ను అన్నావే నువ్వు ఏనో వినోవి నన్ను అన్నవమ్ము నేను అందరిలోగా ఉట్టలేదా లోకములా నేను కొందరిలోగా వెరగలేదా నాయమ్మో నన్ను కనిపు మీద నువ్వు వేసినావే బ్రహ్మదేవా బ్రహ్మదేవా నువ్వు ఏమి రాత రాసినవు రామ నాయన రాత మీద మన్ను అయ్యా మన్ను అయ్యో రాత మీద
చచ్చిపోతేరా తనవాసే శంకరుడా మా నాయన అందరూ దేవుడు పూజ చేసిరా మా నాయన నేను రాళ్ళ పూజ కట్టినను అందరూ మైసాకి పొగలేసే నేను పిగల పొగలెట్టినా అమ్మ నారాత బాగలేదు అమ్మ చేతుల బెల్లం కూడా ఉన్నంత వరకు అమ్మాయి తాకి బలగమే తల్లులారా కాపుల్లో పుట్టి నీరు మానసమ్మ నాకు కన్నమ్మ కష్టాలు నాకొచ్చనే పాపకారి వందలకు నన్ను బిడ్డలాని బాధలల్లా రెట్టినది గొడుగొడు మల్లయ్యనమ్మ మల్లయ్య నీరునమ్మ మల్లయ్యో ఓయమ్మ పార్వతి నీకు ఏమని చెప్పవారే నాయమ్మో నారాజ మీద మన్నువయ్యా గొడుగొడు పార్వతి ఏనుగు కొడుకని ఎంబడి నేనున్నరా మల్లయ్యా చీకటి కొన్నాళ్ళు వెనరా కొన్నాళ్ళు కొడుకో వంతులున్నది వైకుంఠం అయినది అప్ప వద్దు కొడుకో మల్లయ్యా కొడుక అక్కి గుండాలు దివనాటి పెట్టు సల్ల పాడవకు దివనాటి పెట్టు అమ్మ పార్వతమ్మ నా పేరు మీద ఒక్కోళ్ళు పుట్టేది ఉంది సల్ల వాడి పాట వాడితే వాళ్ళ ఇల్లు సల్ల ఉంటది అగ్గిదేవ ఆత్మ బాంధవ తల్లికి తమ్ముడు నాకు వేణ మామ నా గుళ్ళ గోపురాలు ఎక్కడ అగ్గి గుండాలేస్తారు అగ్గి గుండాలేసినప్పుడు నా భక్తులకు నా కృప కటాక్షం ఉంటది అగ్గి గుండాలకే నడుస్తుంటే వాళ్ళ సిద్ధాలు మనోసి సుఖు మీద ఆకపోదు అందుకోసం అగ్గి గుండాలేస్తారు నాయన పిల్ల పుట్టలేదు ముద్దు రేపెళ్ళ మా పిల్ల కనుక రేపెళ్ళ కోటికి గొల్లలు నోటికి ఆదవులు పాలకాయ గోత్రము బండారు వంశమురా బంగారు కడియాల బాలకే తమ్మరా మళ్ళీ గొల్ల తిరుమందు గొల్ల కంపతిప్పుడు గొల్ల సాని గొల్ల సర్వ గొల్ల వరం మీద గొల్ల వరం సాని గొల్ల ఇళ్ళ గొల్లంతా ఎక్కువ ఎర్ర గొల్ల గుణమురా కాదే కాదు గొల్ల తిక్కలిపోదు సార తిక్కలిపోదు గొల్లని తిక్కలిపోలే ఒకడుకో సుఖబొట్టు పెట్టరాదు చూడు గుర్రం ఎక్కరాదు అడ్డబొట్టు పెట్టరాదు ఆడి గుర్రం ఎక్కరాదు గొల్లని పిల్ల ముగ్గురు నిద్ర పెట్టరాదు సల్లగంప ఎక్కి సరసమాడ కాదు ఎండ గొల్లం అంటే ఏరు ఆడేది లేదు సామిట్ల గొల్లం అంటే సలాం పెట్టేది లేదు పుట్ట మీద గొల్లం అంటే పురుగు ముట్టేది సరిగి లేదు యాదవుల నలుగు పాండవుల పిట్టుకు కొడుకు గొల్లకే తమడు తీసుకొని గొంగట్ల తీసుకొచ్చిండు